지난번에도 저기 사고가 발생했었는데 어떤 지난 시간은 전체 지난달은 전체 이 과정에 대해서 일종의 아웃라인이면서 좀 여러분들 들으시기에 어려운 내용들을 했었고 이번 시간부터는 다달이 한 주제별로 쉽게 나갈 겁니다. 그래서 질문을 하셔도 되고 일단 이 3월 달의 주제는 수의 세계와 수들의 관계입니다. 수의 관계 보통 이제 연산이라는 말을 써서 하는데 자연수부터 시작해서 복소수까지 할 것입니다. 아마 복소수를 들으신 분도 계실 테고 모르시는 분들도 계실 텐데 이번 시간 3월 수업에서 들으실 수 있습니다. 3월부터는 여러분들이 공부하신 것에 복습이 필요합니다. 지난 2월 수업은 복습이 필요 없었는데 3월 수업부터는 복습을 하셔야 수업의 진도를 따라 나가실 수 있습니다. 여러분들 그 공자가 쓴 책 중에 사실은 뭐 공자가 직접 쓴 건 아니고 그 제자들이 쓴 책이죠. 그 제일 유명한 책이 논어라는 책이 있습니다. 논어의 첫 대목이 여러분들 잘 아시는 하기 시습지면 불여결호화라는 뜻입니다. 뜻이 우리가 보통 배우고 때로 익히면 기쁘지 아니한가 이런데 학습의 기쁨에 대해서 쓴 거죠. 근데 이제 학습이라는 거 학은 배운다는 것이고 서성으로부터 배운다는 것이고 습은 익힌다는 뜻인데 우리가 말하는 연습입니다. 연습. 그러니까 아무리 배워도 연습을 안 하면 소용이 없다는 거죠. 언젠가 말씀드린 적이 있는데 슬램덩크라는 만화에서도 나오는 선생은 연습의 중요성을 굉장히 강조합니다. 비디오로 아무리 농구하는 것을 봐봤자 소용이 없다. 하루에 공을 2만 개씩 던져라. 슈팅 연습을 2만 개씩 해라. 그래서 수학도 같은 문제를 한 2만 개씩은 하기는 무리되고 제가 이 책에서 연습은 한 100개씩은 해라고 합니다. 그래서 중간중간 문제가 나오면 자기가 문제를 만들고 그 문제를 100개씩 한번 풀어보면 큰 어려움 없이 따라오실 수가 있습니다. 처음 수 중에서는 가장 쉬운 자연수부터 할 것입니다. 자연수부터 시작해서 유리수, 실수를 지나서 복수수까지 다 할 것인데 자연수는 사실은 제일 쉽죠. 자연수는 많은 그 행동 심리학자들이 우리들 호모사피엔스의 유전자 속에 있지 않나 라고 말할 정도로 아주 직관적인 수입니다. 그래서 레오폴트 크로네크라는 수학자는 심지어 이런 말을 했어요. 자연수는 신이 만들었고 그 외 모든 나머지 수는 인간이 만들었다. 이렇게 해요. 원래부터 있었다는 거죠. 이 말이 뭐 어떤 자연수의 아름다움에 대해서 설명하는 말처럼도 보이지만 실제로 자연에 있는 거는 자연수밖에 없습니다. 여러분들이 셀 때 하나 둘 셋 넷 이렇게 세지, 그죠? 1개 2분의 1개 이렇게 세지는 않습니다. 태어나면. 그리고 물리학에서 특히 파인만이라는 사람이 물리학의 모든 사람의 지식이 없어지더라도 하나만 남겨져서 후손에게 물려준다면 원자론이라 했는데 그것이 세상에는 원자라는 아주 기본 구성적인 물질이 있다라는 것이고 우리가 그것을 셀 때도 원자 반개, 원자 2개 이렇게 원자 3분의 2개 이렇게 세지 않거든요. 원자 1개, 2개 세고 결국은 광자도 그런 개수를 가지고 있고 전자도 그런 개수를 가지고 있죠. 에너지도 최소 단위가 있어서 그 최소 단위의 어떤 배수가 되고
그런 입장에서 보면 어떤 물리적 입장에서 봐도 자연수는 굉장히 자연스러운 수입니다. 말 그대로. 그래서 자연수를 따로 정의하지는 않고 우리가 직관적으로 안다고 하고 수업을 시작할 겁니다. 이 수업을. 첫 시간에도 그런 우리 생물들이 수에 대한 감각이 DNA 속에 내재한다. 그래서 많은 예를 들었는데 혹시 그런 쪽에서 더 궁금하신 분들은 수학 유전자라는 책이 있어요. 수학 유전자. 케이스 드블린이라는 사람이 썼는데 뭐 원제도 The Math Gene이니까 똑같은 제목입니다. 그런 책을 읽어보시면 그런 흥미로운 주장들이나 흥미로운 결과들을 더 읽어보실 수 있습니다. 제가 뭐 그 이야기를 더 진행하는 거는 별로 시간 관계상 생략을 하고 자연수만큼은 아니지만 네. 2분의 1까지는 좀 직관적으로 반, 한 개 반 이렇게 하지 않나요, 선생님? 그것이 배움의 결과일 수도 있죠. 네. 그것도 자연의 수로 표현을 하니까 자연수 하다고 하더라고요. 예, 두 개 중에 한 개라고 볼 수 있는. 그 분수에 대해서는 제가 좀 버틀란트 러셀의 수리 철학의 기초에 보면 이런 말이 있어요. 두 마리의 새와 이틀, 2days라는 말에서 두 개의 다른 것에서 2라는 것에 그 어떤 추상적인 양을 끌어내기까지는 굉장히 오랜 시간이 걸렸을 거다 그러거든요. 우리는 지금 막 어렸을 때부터 교육을 받아서 그렇지 실제 인류는 그것을 깨닫기까지는 몇천 년, 몇만 년이 걸렸을 거예요. 그러니까 처음에는 여기서 말한 to라는 것은 일종의 형용사로 쓰였는데 우리말에서는 관형사죠. 수에 대한 관형사로 쓰였지만 그것이 명사로 잡기까지는 시간이 오래 걸렸다는 거죠. 근데 그게 자리 잡고 나서는 수의 지위를 획득하면서 사람들은 수에 대한 생각을 많이 하게 됐죠. 그래서 자연수부터 하면 자연수는 우리가 직관적인 성질을 하면 이런 성질이 있습니다. 우리가 우선 자연수를 쓰면 크기대로 쓰면 1, 2, 3, 4 이렇게 나가죠. 자연에서 본 것을 보고 수를 나열하면 일단 우리는 수에 대한 기호 표시는 이미 알고 있다고 가정을 하고 넘어가겠습니다. 그런데 이것을 보면 자연수의 성질은 1에서 시작하는 게 있습니다. 그죠? 1에서 시작한다. 그다음 두 번째, 이 크기 증가가 1에서 1씩 커집니다. 그죠? 하나씩 커진다. 그 다음 세 번째는 두 수를 골라내면 두 수의 관계는 한쪽이 크거나 같다. 그죠? 우리가 두 수를 두 자연수를 고르면 두 수는 같거나 혹은 한쪽이 그 다음 네 번째 관찰은 한 수가 다른 수보다 크고 그 다른 수가 또 세 번째 수보다 크면 원래 수는 세 번째 수보다 크다. 맞습니까? 한 수가 그 수보다 크고 이 다른 수가 제3의 세 번째 수보다 어떤 수보다 크면 이 수는 마지막 수보다 크다. 그죠? 이게 자연수를 보는 제일 중요한 관찰 네 가지입니다. 당연하네 이럴 수도 있죠. 당연하지 않은 게 어쨌든 모든 자연수에 대해서 성립하는 거예요.
제가 첫 시간에 모든 것에 대해서 성립하는 것은 굉장히 큰 관찰이고 굉장히 큰 법칙이라고 말씀드렸죠. 왜 이걸 말씀드리는가 하면 자연수가 뭔지를 정확히 정의를 못했지만 19세기 말에 와서 자연수가 뭔지를 정의를 할 때 이 네 개를 가지고 정의를 합니다. 이 네 개의 성질을 가진 수를 자연수다 라고 정의를 해버려요. 그냥. 그러면 이 네 개의 성질만으로 우리가 아는 모든 자연수가 나옵니다. 그래서 그것을 공리라고 하는데 그 공리에 대해서는 이야기를 하지 않고 우선 중요한 관찰을 가지고 직관적으로 얻은 수를 가지고 그 수에 대한 중요한 관찰 네 가지를 가지고 앞으로의 논의를 전개하기로 하는 거죠. 그러면 이제 우리가 자연수가 뭔지, 자연수의 성질, 중요한 성질을 알았으니까 그 다음 가지고 노는 것을 우리가 연산이라고 합니다. 연산은 기본적으로 연산이라는 것은 두 개를 가지고 하나를 만드는 방법입니다. 두 개를 가지고 가장 기본적인 연산이 여러분 아는 덧셈, 그죠? 이 강의의 주제가 덧셈에서 적분까지라고 제가 누누이 말씀드렸는데 왜냐? 모든 것은 덧셈으로 이루어진다고 하는 거죠. 모든 것은 덧셈으로 이루어지니까 덧셈에 대해서 아주 정교하고 자세하게 여러분들 아셔야 돼요. 덧셈은 뭐냐? 우리가 덧셈은 플러스라는 기호를 쓰고 1 플러스 1을 가지고 문제 합니다. 왜? 우리는 모든 것은 1에서 시작했으니까. 그죠? 그럼 1 플러스 1은 무슨 의미냐? 이 연산은 여러분들한테 가해지는 어떤 명령이라고 생각을 하시면 됩니다. 명령. 1 플러스 1은 앞의 수에서 뒤의 수보다 큰 수를 구하라는 것이에요. 1보다 하나 더 큰 수를 구하라는 명령어입니다. 그러면 1 플러스 1은 뭐냐? 2 하는 건 여러분들 자신이 자각하지 못한 채로 나오는 암산 혹은 기억에 의해서 나오는 것이에요. 그건 아니죠. 그럼 우리가 자연수를 일단 이렇게 늘어놨으니까 1 플러스 1은 뭐죠? 1보다 하나 더 큰 수는 2의 성질에 의해서 하나씩 커진다고 했으니까 2의 성질에 의해서 2가 되는 거예요. 그럼 1 플러스 2는 뭐가 될까? 1보다 2개 더 큰 거죠. 그럼 1보다 2개 더 큰, 2가 더 크다는 거는 여기보다 이만큼 가야 되는 수라는 말이죠. 이만큼 더 큰 수라는 말이죠. 그러면 답이 3이다. 그럼 여러분들이 연습 문제는 뭐냐? 1부터 99까지 다 대보는 겁니다. 1 더하기 1, 1 더하기 2, 1 더하기 3, 1 더하기 4. 어떻게 더하느냐? 1부터 99까지 수를 나열해서 대보는 겁니다. 다른 방법이 없어요. 아이들 키우시는 분들도 계시겠지만 아이들한테 1 더하기 1은 2다, 1 더하기 2는 3이다 이걸 애들 잘 못한다고 해서 구박하실 필요는 없습니다. 왜냐하면 아이들은 이 수의 나열에 대해서 모르고 있기 때문에 문제는 이 수의 나열, 즉 크기의 수는 하나씩 증가하는 수의 나열을 머릿속에 가지고 있어야 돼요. 가지고 없을 경우는 눈으로 보여주는 수밖에 없습니다.
덧셈은 덧셈의 정의에 의해서 하는